मुर्गी चुराकर भागने के चक्कर में मुर्गी समेत कुएं में गिर पड़ा चोर। लेकिन ये कोई आम 2 पैरों वाला चोर नहीं था, बल्कि 4 पैरों वाला काले पीले धब्बों वाला चाय बगान इलाके का डर चीताबाघ था। इस घटना से जलपाईगुड़ी जिले के मेटली ब्लॉक के इंडोंग चाय बगान में हड़कंप मच गया। खबर है कि शुक्रवार तड़के रात में डुअर्स के मेटली के इंडोंग चाय बगान के अशोक लाइन के शुकनाथ के घर के मुर्गी खाने में चीताबाघ मुर्गी शिकार करने घुसा। मुर्गी पकड़कर ऊंचे स्थान से नीचे कूदने के समय वे किसी तरह से कुएं में गिर गया। चीताबाघ को कुएं में के पानी में तैरते और छटपटाते देखा गया। मौके पर वनकर्मी पहुंच गए और उसे बचाने के लिए बेहोश करने वाली गोली का इस्तेमाल किया गया। বড়বাবু আজকে কি হলো? আজকে সকালে আসলাম আমরা এখানটায় ইন্ডোং চা বাগানের অশোক লাইনে। এখানে একটা খবর পেয়ে আসলাম যে একটা লেবার দেখি কুয়োতে পড়ে গেছে। কিভাবে পড়লো এটা? মুরগি ধরতে এসেছিল। এটা কার বাড়ি এটা? বাড়ি ওনারের নাম জানা নেই। অশোক লাইনেরই একটা বাড়ি, চা বাগান লাগোয়া বাড়ি একটা। আচ্ছা, মুরগি ধরতে এসেছিল, কুয়োর মধ্যে পড়ে গেছে। কুয়োর মধ্যে পড়ে গেছে। আচ্ছা, তারপরে আপনারা এখন কি করবেন এটাকে? আমরা এটাকে প্রথমে একটা কাঠের পাটাতন নিচে ফেলবো, ফেলে ওখানে বাঘটা যখন উঠবে আমরা ট্যাঙ্ক প্রেস করবো, ট্যাঙ্ক প্রেস করে নেটিং এর সাহায্যে রেস্কিউ করবো। রেস্কিউ করে নিয়ে যাবেন। আপনার নাম ডেজিগনেশন? সজিত কুমার দে, রেঞ্জ অফিসার, পুনিয়া ওয়াইল্ড লাইফ।